नमस्ते तिरी वार्तलकु स्वागतम तरुकु पट्टणंलो करोना केसुलु पेरुगुतुन्नंदुन कर्फ्यू समयान्नि उदयं 6 गंटल नुंडि सायंत्रं 5 गंटल वरकु षापुलु तेर्चि उंचालनि पट्टण एसके गंगाधरराव कोरारु अत्यवसरं अयिते तप्प एवरू बयटकु रावद्दनि कोरारु तप्पनिसरिगा मास्क् धरिंचालनि अन्नारु कर्फ्यू उल्लंघिंचिन वारिपै चर्यलु तीसुकुंटामनि हेच्चरिंचारु तणुकुलोनि चाकल चेरुवु सचिवालय परिधिलो मसीदु वीधिलो फ्राइडे ड्रेडे डेंग्यू रक्षण इंसेंटिव ड्राइव तड़चत्ता पड़चत्ता अवगाहन कार्यक्रम हेल्थ मेडिकल नोडल ऑफिसर डॉक्टर बी दुर्गा महेश्वरराव क्षेत्र स्थाई परिशीलिंचारी सदर्भंगा आयन मात्लाडुतू वारानिकि ओक रोजु गुर्तुगा प्रति शुक्रवार ड्रेडे पाटिस्ते डेंग्यू निवारण साध्यमनि अन्नारु डेंग्यूनि व्याप्ति चेसे आड ईडिस् दोम पुट्टुकु इंटिलो उंडे पनिकिराने सामग्रिलो उंडे चिन्न चिन्न नीटि निल्वलु दोमल पुट्टुकु आवासालनि डेंग्यू समस्या इंट समस्या अन्नारु डेंग्यू निवारण इंटि वद्द नुंडि प्रारंभं कावालनि पिलुपुनिच्चारु प्रति ओक्करू ड्रैडे पाटिंचालनि तडिचेत्त पोडिचेत्त वेर्वेरु मूतगल डस्ट्बिन्स् लो वेसुकोनि मुनिसिपालिटी शानिटेशन् सिब्बंदि वच्चिनप्पुडु अंदचेयालनि कोरारु परिसराल शुभ्रत बाध्यतगा पाटिंचालनि कोरारु वैएसआरसीपी वार्ड नायकुडु शेख् बाब्जी वैएसआर कार्यकर्त एम ललित डाक्टर दुर्गा महेश्वरराव समक्षंलो सब यूनिट आफीसर जी वेंकटेश्वरराव डेंग्यू इन्सेंटिव ड्रैव नु परिशीलिंचारु कार्यक्रम में वार्ड हेल्थ सेक्रेटरी शिरीशा वार्ड एडमिनिस्ट्रेटर गीतिका सैनिटेशन सेक्रेटरी वासवी वुमेन प्रोटेक्शन सेक्रेटरी आशरा बेगम हेल्थ असिस्टेंट श्रीनिवास आशा कार्यकर्ता ललित वालंटीर शिवराम कृष्ण विजय दुर्गा पाल्गोन्नारु तणुकुलो कोत्तगा ओक पॉजिटिव केस नमोदैनट्लु सब यूनिट अधिकारी जी वेंकटेश्वरराव तेलिपारु रेंडो दश प्रारंभमय्याक 130 केस नमोदु कागा 1214 मंदि कोलुकुन्नारनि चेप्पारु 70 मंदि होम ऐसोलेषन् लो उन्नारनि इद्दरु आस्पत्रिलो चिकित्स पोंदुतुन्नट्लु तेलिपारु 19 मंदि मृति चेंदारनि अन्नारु कोत्तगा 183 करोना परीक्षलु जरिपिनट्लु तेलिपारु इरगवरं पीएससी परिधिलो 76 परीक्षलु चेसिनट्लु पर्यवेक्षकुडु रामराजु तेलिपारु वेल्पूर् पीएससी परिधिलो 111 परीक्षलु चेयगा 2 पाजिटिव केसुलु वच्चिनट्लु चेप्पारु रेलंगि पीएससी परिधिलो 24 परीक्षलु चेसिनट्लु तेलिपारु పెంచిన పెట్రోల్ డీజిల్ ధరను తగ్గించాలని కోరుతూ తణుకులో కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో ధర్నా జరిపారు పంచాయత్రాజ్ సంఘన చైర్పర్సన్ నర్సాపురం పార్లమెంట్ జిల్లా ఇన్ఛార్జ్ అమర్ జహరు బేగ్ తణుకు ఎన్టీఆర్ పార్క్ నుండి నరేంద్ర సెంటర్ వరకు నిరసన ర్యాలీ జరిపారు నర్సాపురం పార్లమెంట్ జిల్లా అధ్యక్షుడు బాబ్జీ ఏపీసీసీ అధికార ప్రతినిధి దిస్సుపో రామకృష్ణ కడల రామారావు సవరిగాను బోసు ఆకుల సాయి పప్పు కాసి రుద్ర అన్నవరం కొరిపల్లి సచ్చినాన తదితరులు పాల్గొన్నారు बाबू जगज्जीवन राव जय कांग्रेस తగ్గించాలి గ్యాస్ పెట్రోల్ డీజిల్ ధరలు వెంటనే తగ్గించాలి గ్యాస్ పెట్రోల్ డీజిల్ ధరలు తగ్గించాలి వెంటనే తగ్గించాలి ఈ రోజున ఏదైతే ఏఐసీసీ అధ్యక్షురాలు శ్రీమతి సోనియా గాంధీ గారు అలాగే పిసిసి అధ్యక్షులు డాక్టర్ సాకే శైలజానాథ్ గారి ఆదేశాల మేరకు 7వ తారీఖు నుంచి 17వ తారీఖు వరకున మా కాంగ్రెస్ పార్టీ అధినేత్రి ఇచ్చిన సూచనల మేరకు 7 నుంచి 17 వరకు పెంచిన పెట్రోల్ గ్యాస్ డీజిల్ ధరల మీద ధర్నా కార్యక్రమం చేయడం జరుగుతుంది ఏదైతే గత 70 సంవత్సరాలుగా కాంగ్రెస్ పార్టీ కష్టపడి కట్టపోయే దగ్గర నుంచి మన కరెంట్ పై వరకు తీసుకెళ్ళిందో మళ్ళీ మన నరేంద్ర మోడీ గారు పాపం వాళ్ళు చేసిన దాన్ని 7 సంవత్సరాలు మళ్ళీ ఆడవాళ్ళని కట్టపోయేకి అంకితం చేసే దిశగా అడుగులు వేస్తున్నారు మరి గత నెల నుంచి చూసుకుంటే గనక గ్యాస్ ధర విపరీతంగా పెరిగింది 3 నెలల్లో 250 రూపాయల వరకు గ్యాస్ ధర పెరగడం జరిగింది అలాగే సైకిల్ నుంచి ఫ్లైట్ వరకు జర్నీ చేసేలాగా మనం ఎంత అభివృద్ధి చెందామో దాన్ని కూడా మళ్ళీ తిరిగి సైకిల్ రిక్షా రోజుల వరకు తీసుకొచ్చిన ఘనత కూడా నరేంద్ర మోడీకి దక్కుతుంది మరి ఈ ఇటువంటి నిరసనని తెలియజేయడానికి అంటే మన ప్రధాని నరేంద్ర మోడీ గారు గడ్డాన్ని ఎంత ఇష్టంగా పెంచుతున్నాడో అంతకన్నా ఇష్టంగా పెట్రోల్ డీజిల్ ధరల్ని పెంచేస్తూ పోతున్నాడు సామాన్యుడికి గత సంవత్సర కాలంగా అంటే గత సంవత్సరం నుంచి కాదు ఇప్పటి వరకు ప్రజలు కనీవిని ఎరుగని రీతిలో ఎప్పుడూ చూడనటువంటి ప్రకృతి వైపరీత్యాల కన్నా దారుణంగా కరోనా విపత్కర పరిస్థితుల్లో చాలా మందికి ఉపాధి లేదు ఉద్యోగం లేదు వ్యాపారం లేదు తినడానికి తిండి లేనటువంటి పరిస్థితుల్లో వాళ్ళని ఆదుకోవాల్సింది పోయి వాళ్ళని నట్టి వెరుస్తూ ఈ పెట్రోల్ డీజిల్ గ్యాస్ ధరలు పెంచి
పరిస్థితుల్లో కరోనాను సైతం పక్కన పెట్టి కాంగ్రెస్ పార్టీ సైనికులంతా నడుం బిగించి ప్రజల్లో తిరిగి వాళ్ళ కష్ట సుఖాలను కేంద్ర ప్రభుత్వం వరకు తీసుకెళ్ళాలి అలాగే వారు తక్షణమే స్పందించి గ్యాస్ పెట్రోల్ డీజిల్ ధరలు తగ్గించాలని మేము కోరుతూ కాంగ్రెస్ పార్టీ తరపు భీమవరం నియోజకవర్గ జనసేన నాయకులు భీమవరం మాజీ మున్సిపల్ చైర్మన్ కొడకలపూడి గోవిందను పశ్చిమ గోదావరి జిల్లా జనసేన పార్టీ అధ్యక్షుడిగా నియమించిన సందర్భంగా తణుకు నియోజకవర్గ జనసేన పార్టీ ఇన్ఛార్జ్ విడివాడ రామచంద్రరావు నాయకులు కొమరెడ్డి శ్రీనివాస్ బెజవాడ సూరి పంతం నానాజీ చిక్కాల వేణు ఆకేటి కాశి తులసి సతీష్ కుమార్లు గోవిందను కలిసి శుభాకాంక్షలు తెలిపారు ఇతర రాష్ట్రాల నుండి అక్రమంగా మద్యం తరలిస్తున్న తణుకునకు చెందిన లారీ డ్రైవర్ ఇజ్జాడి పాపినాయుడు మోర్తకు చెందిన లారీ క్లీనర్ ఇజ్జాడి శ్రీలను అరెస్ట్ చేసినట్లు ఉండజ్వరం ఎస్ఐ కె రామారావు తెలిపారు ప్రత్యేక ఎన్ఫోర్స్మెంట్ బ్యూరో నుండి వచ్చిన సమాచారం మేరకు సత్యవాడ కాల్దరి మధ్య గల రైల్వే గేటు వద్ద లారీని తనిఖీ చేయగా 7 లక్షల విలువ చేసే మేఘాలయ రాష్ట్ర మద్యం బాటిల్లు 1,830 స్వాధీనం చేసుకున్నట్లు తెలిపారు తణుకునకు చెందిన అక్రమ మద్యం వ్యాపారి కల్లూరి రామకృష్ణ అతని సహాయకుడు బాలాజీ ద్వారా మేఘాలయ ద్వారా మద్యం తెప్పించి తణుకు పరిసర ప్రాంతాల్లో విక్రయిస్తున్నట్లు తెలిపారు నిందితులను పట్టుకోవడంలో సహకరించిన ఎస్ఈబి సిఏ వెంకటేశ్వరరావు ఎస్ఐ ఆదినారాయణ హెచ్సి రాంబాబులను తణుకు సిఏ డిఎస్ చైతన్య కృష్ణ అదనపు ఎస్పీ జయరామరాజు డిఎస్పీ శ్రీనాథ్ అభినందించారు వెస్ట్ గోదావరి జిల్లా ఎస్సీబి సిబ్బందికి రాబడిన సమాచారం మీద మా ఎస్సీబి ఇన్స్పెక్టర్ వెంకటేశ్వరరావు ఎస్ఐ ఆదినారాయణ ఇక్కడ కుండ్రాజవరం ఎస్ఐ రామారావు వారి సిబ్బంది మా సిబ్బంది కలిసి సో రాబడిన సమాచారం మీద ఈ రైల్వే గేట్ దగ్గర తనిఖీ చేస్తూ ఉంటే ఒక లారీలో సో ఇది మేఘాలయ నుంచి వస్తూ ఉండింది ఇందులో మద్యం రవాణా సమాచారం మీద తనిఖీ చేయగా కోళ్ళ యొక్క దాణా కోళ్ళ దాణా కింద దాచిపెట్టి సుమారు 1830 మద్యం బాటళ్ళు సో ఇతను మేఘాలయ నుంచి తీసుకొస్తున్నారు అందులో ఇద్దరు డ్రైవరు పాపినాయుడు సీను అనే లారీ క్లీనరు ఇద్దరు దొరికారు వాళ్ళని విచారణ చేస్తే వీళ్ళు తణుకు చెందినటువంటి రామకృష్ణ అతని శిష్యుడు బాలాజీ వాళ్ళ ఇన్స్ట్రక్షన్స్ మేరకు ఇతను అక్కడ మేఘాలయలో ఈ మద్యం కొని తక్కువ ధరకు సుమారు అక్కడ 7 లక్షలకే కొని ఇక్కడ సుమారుగా 20 లక్షలకు పైన అమ్ముకుంటారని చెప్పి సమాచారం విచారణలో తేలింది ఇంకా విచారణ జరిపి ఇంకేమన్నా సంబంధం ఉందా అని కూడా చూస్తాం ఇతను ఈ లారీని గత నెల 24వ తేదీని ఇక్కడి నుంచి చేపల లోడ్తో తీసుకెళ్ళాడు ఆ చేపల లోడ్ అస్సాంలో గౌహతిలో ఇచ్చేసి అక్కడి నుంచి ఈ కోళ్ళ దానా కోసం ఆ మేఘాలయ బోర్డర్లో తీసుకొని అట్లే అక్కడ మేఘాలయలోనే ఈ మద్యాన్ని కొనుక్కొని సో ఈ దాణా మధ్యలో దాచిపెట్టుకొని రవాణా చేస్తున్నాడు సో మా ఎస్సీబీ సిబ్బంది సమాచారం మీద సో కాపు కాసి పట్టుకున్నారు సో మా సిబ్బంది మంచి పని చేశారు సో వాళ్ళందరికీ నా అభినందనలు సో మా ప్రజలకు మా విజ్ఞప్తి ఏమంటే ఇలా ఎవరైనా అక్రమ మద్యం వ్యాపారం చేస్తూ ఉంటే వాళ్ళ సమాచారం మాకు చేరవేస్తే మేము వాళ్ళ పేర్లను గోప్యంగా ఉంచి సో మేము వాళ్ళ మీద వెంటనే అరెస్ట్ చేసి చర్య తీసుకుంటాం మద్యం కానీ సారాయి కానీ గాంజా గుట్కా ఇటువంటి ఏమన్నా ప్రజలకు హాని కలిగించేటువంటి ఎలాంటి ఈ మత్తు పదార్థాలు అమ్ముతా ఉన్నా కానీ మాకు సమాచారంగా ప్రజలకి మరియు మీడియా మిత్రులకు కూడా కోరుతున్నాను థ్యాంక్ యూ తణుకు నియోజకవర్గం ఇరగవర మండలంలోని అర్జునపాలెం గ్రామంలో నిన్న జరిగిన రైతు సదస్సులో తమ వద్దకున్న 11 ఎకరాల ధాన్యం డబ్బులు ఇవ్వాల్సిందిగా విల్లూరి సుబ్బారావు అనే రైతు తణుకు నియోజకవర్గ శాసనసభ్యుడు కారుమూ నాగేశ్వరరావు నిలదీస్తే ఆ రైతులు పోలీసులతో గెంటించి వేసిన ఎమ్మెల్యే కారుమూ నాగేశ్వరరావు చేసిన ఘటనకు మొత్తం మండలంలో రైతులందరికీ క్షమాపణ చెప్పాలని జనసేన పార్టీ లీగల్ సెల్ నాయకులు అనుకుల రమేష్ డిమాండ్ చేశారు అదేవిధంగా రైతుల వారి ధాన్యం డబ్బులు తక్షణమే తిరిగి చెల్లించాలని ఖరీఫ్ సీజన్లో ఎరువులు పురుగు మందుల ధరలు తక్కువ ధరలకు అందించాలని తెలిపారు ఈ విషయమే తహసీల్దార్ కార్యాలయం వద్ద ధర్నా నిర్వహించి డిమాండ్లతో కూడిన వినతి పత్రాన్ని అందజేశారు ధర్నాలో పాల్గొన్న అర్జునపాలెం ప్రెసిడెంట్ పోతుల గంగాధరం వార్డు మెంబర్లు కన్నూరు మాధవ నాయుడు రైతులు వెంకట్రావు పిండి శ్రీనివాస్ మల్లెపూడి రామకోటి బొర్రా విష్ణు గడివయ్యల వెంకట్రావు మల్లెపూడి గణపతి విల్లూరు సూర్యారావు రాచకొండ సత్యనారాయణ ఇరగవర మండల రైతులు పాల్గొన్నారు రైతు ద్రోహి కారుమూరే రైతు
ఏదైతే రైతు దినోత్సవం అని చెప్పి తణుకు నియోజకవర్గంలో అలాగే ఆంధ్రప్రదేశ్ మొత్తంలో కూడా రైతు దినోత్సవం అని చాలా భారీగా ఈ ప్రభుత్వం వైఎస్ఆర్సీపీ ప్రభుత్వం చేసినటువంటి హడావిడి కార్యక్రమంలో భాగంగా నిన్న ఇరవరం మండలంలోని అర్జునపాలి గ్రామంలో ఏదైతే రైతు సదస్సుకు వచ్చేసినటువంటి కారుమూరు నాగేశ్వరరావు గారు ఎమ్మెల్యే స్థాయి అని తన ఒక ఎమ్మెల్యే స్థాయి వ్యక్తిని మర్చిపోయి ఒక సామాన్యుడిలా ఒక కామన్ మ్యాన్లా ఒక కామన్ మ్యాన్ కూడా అలా రైతులను దూషించడు ఆ విధంగా రైతు ఏదైతే తన ధాన్యం అమ్మాను నాకు ఇవాల ఖరీఫ్ సీజన్ బిగిన్ అయిపోయింది నాకు పంట పండించుకునే స్తోమత లేదు రైతులకి నేను ఒక కౌలు రైతుని నా రైతు నాకు ఎవరైతే పొలం ఇచ్చారో ఆయనకి డబ్బు అందిస్తేనే తప్ప నాకు పొలం అందదు కాబట్టి నా ధాన్యం డబ్బులు అందించిన మహాప్రభు నేను మూడు నెలలు అయిపోయింది మీకు ధాన్యం ఇచ్చని అడిగితే కేవలం ప్రశ్నించినందుకు ఆయన్ని దుర్భాషలాడి రోజున ఎమ్మెల్యే గారు దగ్గర నేను అడగటం వల్ల ఆయన ఏదో ఏదో సమాధానం చెప్పారు. ఈరోజు పొద్దున మీడియాతో మాట్లాడారు ఆయన నేను రైతునే కాదని చెప్పి అసలు నేను రైతుని కాదని ఆయన ఒకసారి రుజువు చేయమని సరిపోతున్నాను. నేను నాకు క్షమాపణ చెప్పిన అవసరం కూడా లేదు. నాకు రుజువు చెప్పను నేను రుజువు చేయను రైతుని కాదని చెప్పేసి రుజువు చేయమని చెప్పండి సరిపోద్ది. నేను రైతులు 11 ఎకరాలు చేస్తాను 11 ఎకరాలు దాన్ని చూశాను ఈ ఆడకు ఒక రూపాయి పడలేదు. అది అడిగితే అలా రైతే కాదని చెప్తున్నాడు ఆయన. ఇంకోటి ఏంటంటే ఎక్కడో కలప ఆడవాళ్ళు పంపించారని చెప్తున్నారు. ఎప్పుడైనా అతను ద్వారా నేను ఒక ఆడవుని పంపించినట్టు ఆయన రుజువు చేస్తే అది కూడా నాకు కావాలి. రెండింటిలో నువ్వు రుజువు చేస్తే ఆయన ఏం చెప్తే నేను అంటాను. మీరందరూ కూడా దీన్ని గుర్తించాలి. మీరు ఏదైనా సరే నాకు క్షమాపణ నాకు అందరిలో నన్ను అక్కడికి పంపిస్తారు ఇక్కడ పంపిందా నేను రైతు కాదని నన్ను అవమానం పరిచినందుకు అతను ఖచ్చితంగా సారీ చెప్పాలి. పెరుగొండ మండలం సిద్ధాంతం ఇసుక రేవులో రాష్ట్రపోత నిబంధనలకు విరుద్ధంగా ఇసుక రవాణా జరిగే అక్రమ వస్తువులను అరికట్టి ప్రజలకు లబ్ధి చేకూర్చాలని పెనుగొండ మండల కమిటీ డిమాండ్ చేసింది. శుక్రవారం పెనుగొండ సిపిఎం పార్టీ ఆఫీసులో జరిగిన మండల కమిటీ సమావేశంలో జిల్లా నాయకులు కేతా గోపాలన్ మాట్లాడుతూ సిద్ధాంతం కేదారేశ్వర స్వామి ఇసుక ల్యాంప్ నుండి ఇసుకను తరలిస్తున్న వాహనాలకు లారీకి 25 రూపాయలు ట్రాక్టర్కు 15 రూపాయలు చొప్పున టెండర్ ప్రకారం పాటదారుడు రోజుకు ఒకసారి మాత్రమే వసూలు చేయాల్సి ఉంది. దానికి భిన్నంగా పాటదారుడు లారీకి 100 ట్రాక్టర్కు 50 రూపాయలు చొప్పున ప్రతి ట్రిప్కు రేవులో కౌంటర్ ఏర్పాటు చేసి అక్రమ వసూలు చేస్తున్నారని అన్నారు. ప్రతిరోజు ఇసుక రేవుల నుండి 200 లారీలు 200 ట్రాక్టర్లు ఇసుకను రవాణా చేస్తున్నాయని అన్నారు. అధికార పార్టీ అండదండలతోనే ఈ అక్రమ వసూల దంద జరుగుతుందని ఆరోపించారు. ఇళ్ల స్థలాలకు మట్టి పొడికలు లేకుండా రోడ్లు విద్యుత్ మౌలిక సదుపాయాలు లేకుండా లబ్ధిదారులు నిర్మాణాలు ఎలా చేస్తారని సిపిఎం జిల్లా కార్యవర్గ సభ్యులు కేతా గోపాలను ప్రశ్నించారు. శుక్రవారం పెనుమంట్రా దాటా ట్రస్ట్ భవనంలో కూసంపూడి సుబ్బరాజ అధ్యక్షన పార్టీ మండల కమిటీ సమావేశం జరిగింది. ఈ సందర్భంగా కేతా గోపాలను మాట్లాడుతూ గృహ నిర్మాణ సమయంలో లబ్ధిదారులందరికీ ఇసుకను ఉచితంగా సరఫరా చేయాలని కోరారు. గృహ నిర్మాణం చేసుకోవడానికి ఆర్థిక స్తోమత లేని వారికి నిర్మాణాలు ప్రభుత్వమే కట్టించివ్వాలని అన్నారు. ప్రస్తుతం సార్వా పంట పండించుకోవడానికి రైతు వద్ద డబ్బులు లేక నానా తంటాలు పడుతున్నారని తెలిపారు. ఇప్పటి వరకు గడిచిన పంటకు రైతు ఖాతాలో డబ్బులు వెంటనే వేయాలని డిమాండ్ చేశారు. కార్యక్రమంలో మండల కమిటీ సభ్యులు బత్తుల విజయ్ కుమార్, చింతపల్లి లక్ష్మీకుమారి, కరీ సోమిరెడ్డి, నేలపాటి సుబ్బారావు తదితరులు పాల్గొన్నారు. గ్రీన్ఫీల్డ్ హైవే భూ నిర్వాసిత రైతులకు ప్రస్తుత మార్కెట్ విలువ ఆధారంగా పరిహారం చెల్లించాలని ఆంధ్రప్రదేశ్ రైతు సంఘ రాష్ట్ర ఉపాధ్యక్షులు పి నరసింహారావు డిమాండ్ చేశారు. శుక్రవారం దేవరపల్లి రెవెన్యూ గ్రామ పరిధిలో గ్రీన్ఫీల్డ్ హై జంక్షన్ పేరుతో భూసేకరణ చేస్తున్న పంట భూములను ఆంధ్రప్రదేశ్ రైతు సంఘ నాయకులు పరిశీలించారు. భూసేకరణ సమస్యలను రైతు సంఘ నాయకులు భూ నిర్వాసితుల రైతులు వివరించారు. అనంతరం దేవరపల్లి, రామన్నపాలెం, చిన్నాయిగూడెం, బుచ్చాయిపాలెం, అచ్చాయిపాలెం గ్రామాలకు చెందిన భూ నిర్వాసిత రైతులు న్యాయమైన పరిహారం ఇవ్వాలంటూ నినాదాలు చేస్తూ ఆందోళన చేపట్టారు. జిల్లా కలెక్టర్ రైతులతో చర్చించి రైతు అంగీకారం మేరకు పరిహారం ఇచ్చి ఆదుకోవాలని కోరారు. లేని పక్షంలో భూ నిర్వాసిత రైతులు ఆందోళన ఉధృతం చేస్తామని హెచ్చరించారు. ఆంధ్రప్రదేశ్ రైతు సంఘ జిల్లా ఉపాధ్యక్షుడు ఉండవల్లి కృష్ణారావు, జిల్లా కార్యదర్శి కె శ్రీనివాస్ మాట్లాడుతూ గ్రీన్ఫీల్డ్ హైవే భూ నిర్వాసితుల రైతులకు న్యాయమైన పరిహారం ఇవ్వాలని కోరారు. కార్యక్రమంలో గ్రీన్ఫీల్డ్ హైవే భూ నిర్వాసితులు వల్లవనేని విష్ణుమూర్తి, కూచిపూడి బుల్లారావు, ఆచంట గోపాలకృష్ణ, ఉండవల్లి వీరభద్రం, కూచిపూడి వెంకటేశ్వరరావు, కుమారపు హేమంత్, పీతల రాజకుమార్, కాకల సత్యనారాయణ తదితరులు పాల్గొన్నారు. గ్రీన్ఫీల్డ్ హైవే భూ నిర్వాసిత రైతులను గ్రీన్ఫీల్డ్ హైవే ఆధారంగా పరిహారం, మార్కెట్ విలువ ఆధారంగా పరిహారం ఆదుకోవాలి. గ్రీన్ఫీల్డ్ హైవే భూ నిర్వాసిత రైతులను గ్రీన్ఫీల్డ్ హైవే భూ నిర్వాసిత రైతులను గ్రీన్ఫీల్డ్ హైవే రహదారుల పేరుతోటి వాటి జంక్షన్ల కోసం అని చెప్పేసి అని ఈ దేవరపల్లి దగ్గర రైతుల భూముల్ని సేకరించడానికి పూనుకుంది ప్రభుత్వం.
ఇందుకోసం ఇప్పుడు 2018 లో నోటిఫికేషన్ ఇచ్చారు కానీ ఇంతవరకు అవార్డు పాస్ చేయలేదు కానీ ఈ రోజు సర్వే చేసి ఆ నోటిఫికేషన్ ప్రకారం కంపెన్సేషన్ ఇస్తాము మీరు తీసుకోవాలి లేకపోతే కోర్టులో వేస్తామని చెప్పేసి రైతుల్ని బెదిరిస్తా ఉన్నారు ఇలాంటి చట్ట వ్యతిరేక చర్యలకి ప్రభుత్వమే నేషనల్ హైవే అధికారులే దిగటం ఒక దిగజారుడుతనం ఈ రోజు భూముల విలువ ఏ పరిస్థితుల్లో ఉన్నా రోజు రోజుకి పెరిగిపోతా ఉంది 2018 లో నోటిఫికేషన్ ఇస్తే ఒక సంవత్సరం లోపు అవార్డు పాస్ చేయాల్సినటువంటి ప్రభుత్వం అవార్డు ఇవ్వకుండా నోటిఫికేషన్ ల్యాప్స్ అయిపోయిన తర్వాత ఆ నోటిఫికేషన్ ఆధారంగానే ఈ రోజు పరిహారం లెక్కిస్తామని చెప్పటం అంగీకారం కాదు రైతులు ఎట్టి పరిస్థితుల్లో అంగీకరించేటటువంటి సమస్య లేదు ధాన్యం అమ్మి 2 నెలలు అవుతున్నా ధాన్యం బకాయి సొమ్ములు ఇవ్వకపోవడంపై ఆంధ్రప్రదేశ్ రైతు సంఘ ఆధ్వర్యంలో జంగారెడ్డిగూడెం మండలం వేగవరంలో రైతులు నిరసన వ్యక్తం చేశారు ధాన్యం బకాయి సొమ్ములు ఇవ్వాలంటూ నినాదాలు చేస్తూ ధర్నా చేపట్టారు ఈ సందర్భంగా ఆంధ్రప్రదేశ్ రైతు సంఘ జిల్లా కార్యదర్శి కె శ్రీనివాస్ మాట్లాడుతూ జిల్లాలో 30,000 మంది రైతులకు 1,100 కోట్లు ధాన్యం బకాయిలు చెల్లించాల్సి ఉందని అన్నారు ప్రభుత్వ కొనుగోలు కేంద్రాల్లో రైతులు ధాన్యం అమ్మి 2 నెలలు అవుతున్నా ధాన్యం డబ్బులు చెల్లించకపోవడం అన్యాయమని అన్నారు బ్యాంకులు ప్రభుత్వ కార్యాలయాల చుట్టూ కాళ్లకు చెప్పులు అరిగేలాగా అన్నదాతలు తిరుగుతున్నారని ఆవేదన వ్యక్తం చేశారు తాడేపల్లిగూడెం మండలం మాధవరం గ్రామం వద్ద ఎర్ర కాలువ గట్టు తెగిపడింది దీంతో నిడదవోళ్లు మాధవరం గ్రామాల మధ్య రాకపోకలకు తీవ్ర అంతరాయం ఏర్పడింది సుమారు 10 గ్రామాల ప్రజలు తీవ్ర అసౌకర్యం ఏర్పడింది ఎర్ర కాలువ పొంగి పొర్లుతోంది ఇప్పుడిప్పుడే ప్రవాహ ఉధృతి పెరగడంతో గట్టు తడి ప్రవహిస్తోంది దీంతో తాడేపల్లిగూడెం నిడదవోళ్లు మండల ప్రజలకు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు ఇప్పుడు తూర్పుగోదావరి జిల్లా వార్తలు లల్లా వాడపల్లి మెల్లపాలెం ర్యాలీ గ్రామాల రైతులు వరినాడు మళ్ళు మునిగి తీవ్ర ఇబ్బందులు పడుతున్నారని తెలుసుకున్న శాసనసభ జిల్లా జగ్గిరెడ్డి మునిగిపోతున్న వరినాడు మళ్ళను ఒక రైతులా మట్టిలోకి దిగి పరిశీలించారు ఇటువంటి శాసనసభలు ఇప్పటివరకు చూడలేదని రైతులు అంటున్నారు వెంటనే తగు అధికారులు పిలిచి సమస్య పరిష్కారం దిశగా త్వరగా పనులు పూర్తి చేయాలని ఆదేశించారు 73వ అఖిల భారతీయ విద్యార్థి పరిషత్ ఆవిర్భావ దినోత్సవం సందర్భంగా అమలాపురం శాఖ ఆధ్వర్యంలో కొత్తపేట విశ్వకవి వేమన ప్రభుత్వ డిగ్రీ కళాశాలలో మొక్కలు నాటారు ఈ కార్యక్రమంలో ఉపాధిపతి జయచంద్ర నాయుడు మాట్లాడుతూ ఏబీవీపీ జూలై 9, 1949లో ఢిల్లీ యూనివర్సిటీలో ప్రారంభం చేశారని తెలిపారు ప్రపంచంలోనే అతిపెద్ద విద్యార్థి సంస్థగా ఎదిగి నేడు ఏబీవీపీ విద్యార్థి సమస్యల పరిష్కారం కోసం ఉద్యమిస్తూనే విద్యార్థుల్లో జాతీయ భావాన్ని పెంపొందించే విధంగా పనిచేస్తోందని అన్నారు కార్యక్రమంలో ముఖ్య అతిథిగా బీజేపీ రాష్ట్ర స్వచ్ఛ భారత్ కన్వీనర్ పాలు సత్యానందం కళాశాల ఎన్ఎస్ఎస్ ప్రోగ్రామ్ కోఆర్డినేటర్ అరుణ్ కుమార్ పాల్గొన్నారు పూర్వ కార్యకర్తలు జయచంద్ర మాధవస్వామి మేడ అజ్జుబాబు గౌరీ లక్ష్మి విద్యార్థిని విద్యార్థులు పాల్గొన్నారు ఆత్రేయపురం మండలం వాడపల్లి శ్రీ వెంకటేశ్వర ఆలయంలో కోవిడ్ నేపథ్యంలో విధించిన ఆంక్షలను కొంతమేర సడలించారు ఇకపై శనివారంతో సహా ప్రతిరోజు ఉదయం 6:30 నుండి 1 గంట వరకు దర్శనానికి అనుమతిస్తామని శుక్రవారం ఈవో సత్యనారాయణరాజు తెలిపారు అలాగే ఉదయం 7 గంటల నుండి 9 గంటలకు అష్టోత్తరం ఉదయం 10 గంటలకు నిత్య కళ్యాణం తులాభారం కేశఖండన యథావిధిగా జరుగుతాయని అయితే శనివారం ఆలయ ప్రదక్షిణలకు అనుమతి లేదని అన్నారు భక్తుల ఆరోగ్య భద్రత రీత్యా కరోనా వ్యాధి నివారణ నియమాలని తప్పనిసరిగా పాటించాలని కోరారు చోరీ జరిగిన కొద్ది గంటల్లోనే కొత్తపేట పోలీసులు దొంగను పట్టుకున్నారు కొత్తపేటకు చెందిన దాసరి సుజాత ఇంటికి శుక్రవారం ఒక వ్యక్తి వచ్చాడు ఆ సమయంలో ఇంట్లో ఆమె 5 ఏళ్ల బాలిక మాత్రమే ఉంది దీంతో ఆ వ్యక్తి ఆ పాపకు మాయమాటలు చెప్పి బీరువా తల మిమ్మని తీసుకుని బీరువాలోని 2 కాసుల బంగారం 20 తులాల 5 గ్రాముల వెండి వస్తువును చోరీ చేసి పరారయ్యాడు దీంతో కేసు నమోదు చేసిన ఎస్ఐ శ్రీనివాస్ నాయక్ సీసీ కెమెరా ఫుటేజ్ ఆధారంగా చోరీ చేసిన వ్యక్తి కొత్తపేట పాతరామన ప్రాంతం చెందిన వ్యక్తిగా గుర్తించి అరెస్టు చేశారు అతని వద్ద నుండి చోరీ సొత్తు స్వాధీనం చేసుకున్నారు శనివారం కోర్టులో హాజరుపరుస్తామని ఎస్ఐ తెలిపారు ఈనాటి బంగారు మాట ప్రతిభ కంటే మంచి నడవడిక ముఖ్యం గౌతమ బుద్ధుడు ఈ వార్తంతో సమాప్తం తిరిగి విజన్స్లో కలుసుకుందాం అంతవరకు సెలవు నమస్కారం